హాయ్ అండి, వెల్కమ్ టు కేరళ రెయిన్బో ఛానల్. నేను రేఖ. ఈరోజు మీకు ఇమ్యూనిటీని పెంచే బూస్టర్ ఒకటి చూపిద్దాం అనుకుంటున్నా. కషాయం అండి. ఇది నేను 1 ఇయర్ నుంచి తాగుతున్నాను. చాలా బాగుంది. అందుకే మీతో కూడా షేర్ చేసుకోవాలనుకుంటున్నా. దీనికి కావాల్సింది ఏంటంటే, ముందు 4 గ్లాసెస్ వాటర్ తీసుకోండి. అంటే 1 లీటర్కి చెప్తున్నాను నేను. కొంచెం పుదీనా, కొంచెం కరివేపాకు, కొంచెం కొత్తిమీర తీసుకోండి. ఇవి ఉన్నా లేకపోయినా పర్వాలేదు, మీ ఇష్టము. ఉన్న వాటితో కూడా చేసుకోవచ్చు. కొన్ని మిరియాలు, కొన్ని లవంగాలు, 2 లవంగాలు, 4-5 మిరియాలు, దాల్చిన చెక్క కొంచెం ముక్క. అయితే మీకు ఇందులో కొన్ని పడనివి ఉంటే అవి అవాయిడ్ చేసుకోవచ్చండి. అన్నీ వేయాలనేం లేదు. ఇది శొంఠి పొడి అండి పక్కన. అది నేను పొడి ఆల్రెడీ ఉంది కాబట్టి అది డైరెక్ట్గా వేసేసుకుంటున్నాను. ఇంకోటి వేప పొడి కూడా నేను నీడలో ఎండబెట్టి చేసుకున్నానండి. ఇది ఒక యాలక్కాయ కూడా వేస్తున్నాను, ఫ్లేవర్ బాగుంటుందని. హెల్త్కి కూడా మంచిదండి. 1 ఇయర్ నుంచి మేము తాగుతున్నాను కాబట్టి ధైర్యంగా మీకు చెప్పగలుగుతున్నాం. కొంచెం జీలకర్ర, కొంచెం సోంపు, ఇవన్నీ కొంచెం కచ్చాబచ్చాగా దంచేసుకుని ఈ మరిగే నీళ్ళల్లో వేస్తానండి. ఈ శొంఠి పొడి కూడా వేస్తున్నాను. ఇది వేప పొడి నీడను ఆరబెట్టుకొని పొడి చేసుకున్నానండి. కడిగి ఆకు నీడను ఆరబెట్టి పెట్టుకున్నాను పొడి చేసి. ఇదేమో వాము. ఇవన్నీ ఇలా వేసేసుకోండి. 4-5 మిరియాలు, 2 లవంగాలు. కొంతమందికి లవంగాలు మిరియాలు పడవు, అవాయిడ్ చేసుకుని దాల్చిన చెక్క వేసుకోండి. మీకు ఏదైతే పడదో అది మానేసుకుంటే సరిపోతుంది. అన్నీ వేయాలని ఏం లేదు. సోంపు కూడా డైజెషన్కి మంచిది కాబట్టి వేస్తున్నాం. ఫ్లేవర్ కూడా బాగుంటుందండి. ఈ ఆకుకూరలు కూడా వేసేస్తున్నాను. ఇది బాగా మరిగిన తర్వాత మూత పెట్టేసి సిమ్లో 10 మినిట్స్ పెట్టాలండి. 10 మినిట్స్ తర్వాత స్విచ్ ఆఫ్ చేసి అది పొయ్యి కట్టేసి ఒక 5 మినిట్స్ వదిలేయాలి. 5 మినిట్స్ తర్వాత మనం దాన్ని తాగడానికి రెడీ చేసుకోవచ్చు. ఇది నేను పుదీనా లేకపోతే వేయటానికని పుదీనా కూడా నీడలో ఆరబెట్టుకొని పొడి చేసుకున్నా. అది 5 నిమిషాలు అయిపోయిన తర్వాత కొంచెం తేనె, నిమ్మకాయ కలుపుకొని తాగాలండి. కావాలంటే మనం పసుపు కూడా వేసుకోవచ్చు. పసుపు మీకు పడదనుకుంటే అది కూడా అవాయిడ్ చేయండి. అది కూడా ఇమ్యూనిటీని పెంచుతుంది కాబట్టి. అన్నీ కొంచెం కొంచెం విడిగా వేసినప్పుడు క్వాంటిటీ తక్కువ తీసుకోవాలండి. ఎక్కువ తీసుకుంటే మళ్ళీ పొట్టలో మంట అలాగేమన్నా రావచ్చు. అందుకని మీరు బెల్లం కానీ తేనె కానీ వేసుకోకుండా డైరెక్ట్గా అయితే తాగొద్దండి దీన్ని. నిమ్మకాయ రసం పిండిన తర్వాత 1 లీటర్కి ఒక కాయ నిమ్మకాయ సరిపోతుంది. ఇంకా కావాలనుకున్న వాళ్ళు పిండుకోవచ్చు. 1 గ్లాస్కి 1 స్పూన్ తేనె వేయాలి. ఇది 4 గ్లాసెస్ అవుతుందండి. మనం కొంచెం నీళ్ళు మరుగుతాయి కాబట్టి కొద్దిగా ఎక్కువే వాటర్ పోసుకోవాలి. 1 గ్లాస్ ఎక్కువ కావాలనుకుంటే. ఒక 10 మినిట్స్ సిమ్లో మరుగుతాయి కాబట్టి. ఇప్పుడు దీన్ని వడపోసేసుకొని ఇలా కప్స్లో పోసేసుకొని ఎర్లీ మార్నింగ్ తాగితే మంచిదండి. కొంచెం వేడిగా ఉండగానే తాగాలి. జలుబు, దగ్గు, కఫము ఇవన్నీ ఏమీ రాకుండా ఉంటుందండి. బాగా పనిచేస్తుంది. నేను ఇది పౌడర్ చేసి పెట్టేసుకున్నానండి. అలా కూడా చేసుకోవచ్చు. రోజు ఇవన్నీ కొట్టాలంటే కొంచెం ఇబ్బంది కదా. ధనియాలు తీసుకున్నానండి 1 కప్పు. సోంపు కొంచెం తక్కువగా తీసుకున్నాను. జీలకర్ర కూడా కొంచెం తక్కువగా తీసుకున్నాను. ఇది వామండి. కొంచెం పసుపు, లవంగాలు,
ఒక 10, 20. ఎందుకంటే ఇది పౌడర్ మొత్తానికి కాబట్టి కొంచెం ఎక్కువ వేస్తున్నాను. శొంఠి పొడి ఆల్రెడీ ఉంది, మిరియాలు, దాల్చిన చెక్క, ఇవన్నీ కచ్చపిచ్చి కొంచెం గరుకుగా పొడి చేసేసుకుంటే మనం రోజు ఇది కొట్టుకునే పని తప్పుతుంది. ఈ వేప పొడి మట్టుకు ఇందులో కలపకండి, ఎందుకంటే ఇది చేదు వచ్చేస్తుంది. ఒక చిటికెడ వేసుకోవాలి. ఈ పుదీనా పౌడర్ కూడా కలిపేస్తున్నానండి. నేను ఇందాక చేసిన కషాయంలో ధనియాలు వేయలేదు, ధనియాలు కూడా వేసుకోవచ్చు. ఇవన్నీ ఒక్కొక్కటి వేసేసి కొంచెం బరకగా పౌడర్ చేసి పెట్టేస్తానండి. ఇది వాము, యాలక్కాయ, లవంగాలు, పసుపు. నాకు పసుపు పడదండి కొంచెం, అందుకే తక్కువ వేసుకున్నాను. కొంతమందికి పడనివి అవాయిడ్ చేసుకోండి. శొంఠి పొడి ఆల్రెడీ ఉంది కాబట్టి పౌడర్ వేసేస్తున్నాను. దాల్చిన చెక్క, ఇది దాల్చిన చెక్క షుగర్కి కూడా బాగా పనిచేస్తుంది. మిరియాలేమో జలుబుకి, కఫానికి. ఇప్పుడు వచ్చేది చలికాలం, వర్షాకాలం కాబట్టి ఇది మీకు బాగా పనిచేస్తుందండి. అయితే పౌడర్ కూడా మనము ఎక్కువ వేయాల్సిన అవసరం లేదండి. ఒక చిన్న స్పూన్ వేస్తే సరిపోతుంది 1 లీటర్కి. ఈ పుదీనా పౌడర్ కూడా వేసేసి అన్నీ మిక్స్ అవుతాయని వేసేసి తిప్పేస్తున్నాను. మొత్తం ఇలా గ్రైండ్ చేసుకోవాలండి. కొంచెం బరగ్గా ఉంది చూడండి. అలా చేసుకున్న తర్వాత అంత వేస్తే సరిపోతుందండి 1 లీటర్కి. అంతకంటే ఎక్కువ వేయాల్సిన అవసరం లేదు. మళ్ళీ మీకోసమని చూపిస్తున్నాను. ఇట్లా వేసుకొని ఒక 10 మినిట్స్ మరగనిచ్చి సిమ్లో వేసేసుకోవాలి. ఇది వేప పొడి కొద్దిగా వేయాలండి, ఎక్కువ వేస్తే చేదు వచ్చేస్తుంది. ఇది కూడా ఇమ్యూనిటీకి బాగా పనిచేస్తుంది. ఇలా ఆకుకూరలు కూడా మీకు ఉన్నవి వేసుకోండి. ఇందులో తులసి కూడా వేసుకోవచ్చు మీరు. మారేడు దళాలు ఉంటే మారేడు దళాలు వేసుకోవచ్చు. ఇట్లా మూత పెట్టేసి 10 మినిట్స్ సిమ్లో మరగబెట్టిన తర్వాత ఒక 5 మినిట్స్ అలా వదిలేయాలండి మూత పెట్టి. 5 మినిట్స్ తర్వాత తీసుకొని ఇందాక చెప్పినట్టు తేనె, నిమ్మకాయ కలుపుకొని తాగాలి. ఇప్పుడు ఈ పౌడర్ మనము గాజు సీసాలో పెట్టుకుంటే నిల్వ ఉన్నప్పుడు మనకి పాడవకుండా ఉంటుందండి. ప్లాస్టిక్ డబ్బాలు వద్దండి, గాజు సీసాలో పెట్టుకోవటానికి ట్రై చేయండి. ఇదండి, వాడి ఎలా ఉందో నాకు కామెంట్ రూపంలో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ అండి.